位觀眾朋友，大家好，歡迎收看9月19公視台語台下晡新聞，我是鄭亞尊。首先來關心今仔日有啥物新聞重點。農業部長陳吉仲針對進口卵的風波回釋的，另外佇咧新北市有查著一間加工廠，共進口佮國產的卵汁攏做伙咧賣。昨暗佇咧新北基隆佮宜蘭地區有收著兩擺地動的國家警報，毋過攏無感覺。氣象署講，這是因為震央超過監測的範圍。美國國務卿布林肯和中國國家副主席韓正佇咧聯合國大會場邊會談，講美中的關係，引起各界關注。來看進口雞卵的爭議愈鬧愈大，農業部長陳吉仲今仔日強調，所有的抹烏攏毋是事實。毋過嘛，針對引起遮爾大的風波，向社會大眾來回釋的。伊嘛強調，進口雞卵是對消費者、對農民攏是有利的政策。這樣的攻擊造成了整個社會的紛擾，我願意為這樣的紛擾來道歉。對昨暗進口雞卵的代誌引起誠濟爭議，向社會大眾道歉。進口雞卵案件猶未煞，農業部長陳吉仲請辭被慰留。伊19佇咧立法院向民進黨立法院黨團進行行政立法協調匯報。面對著媒體問題，陳吉仲強調，一寡批評攏毋是事實。針對所有的雞蛋的專案進口政策是正確的，效益是高於成本的，但是因為這樣的許多的抹黑、造謠，甚至許多的不實的攻擊，造成農業部同仁的這一個壓力。對外界誠濟質疑，陳吉仲強調，這遍專案進口雞卵是欲予消費者、農民攏受好處的政策。上辛苦的就是農業部佮特產會欲執行，因為農業部佮食藥署自19開始，欲連續3工聯合稽查巴西雞卵的流向。這一個食安的這個相關的稽查，我們把所有到期的5400多萬顆扣掉，已經做相關的堆肥循環再利用的這一些的所有到期的蛋，在全台灣各個縣市的各個冷鏈物流倉庫，都已經有對外說明。陳吉仲強調，行政院長陳建仁要求伊就專案進口雞卵的案件向社會大眾報告清楚，接落來共政策執行的成果效益，抑閣需要檢討的部分，佇2月的行政院會提出報告，也強調棄留的問題，伊絕對袂迴避。記者綜合報導。新北市昨佇新莊仔一間卵汁加工廠查著因有進口三批雞卵，閣佮國產的卵汁攏做伙，已經賣出去超過2萬公斤啊！涉嫌無照實標產地，上重會當共𪜶罰到2億。福商盛液蛋加工廠曾經向中央畜產會購買了三批進口的蛋品，那產地分別是土耳其、巴西以及美國，跟台灣的國產蛋混合製成未殺菌液蛋，總共2萬多公斤，以產地為台灣標示出貨給食品業者，已經涉嫌假冒，開罰新台幣6萬以上2億元以下的罰款。行政院指示對今仔日開始展開連續3工的聯合稽查，提供各縣市雞卵流向的資訊。毋過台北市、新北市佮雲林縣等等，攏講𪜶無收著資料。新北市衛生局表示，𪜶已經先將昨查著的無照實標雞卵產地案件移送檢調偵辦。閣來看中秋節欲到啊，新北市最近針對超市大賣場內底一寡烘肉會用著的食材來抽驗，其中蔥仔、菇仔有驗著農藥殘留，嘛有一寡蝦仁予驗著無合格，當總愛回收，閣愛依照食安法來共𪜶開罰單。中秋節假期就欲到啊，誠濟人攏拍算請親戚朋友做陣來烘肉。新北市衛生局最近就針對轄區內超市大賣場等店進行稽查，並且抽驗中秋應景的食品，結果發現114件產品內面有三件無合格，包括烘肉用的材料、蔥仔、秀珍菇佮白蝦仁，已經要求業者下架回收，並且依照違反食安法來處罰。要求他下架以外，同時移請所在地的衛生局繼續去追查他後續的一些來源。衛生局表示，蔥仔被驗出殺蟲劑賽佛滅0.17 ppm，依法是袂當驗出；秀珍菇被驗出殺蟲劑氨氮0.08 ppm。另外一件水產品白蝦仁是驗出動物用藥林可霉素0.002 ppm，依法是袂用驗出。秀珍菇有看到氨氮的殘留，那氨氮它是種氨基甲酸的殺蟲劑，如醫學裡來說，它是高毒性，而且在動物實驗會增加膀胱癌的風險。衛生局希望民眾佇咧買蔬菜水果時陣，愛經信用較好的店，佇食進前愛用流動的水洗予清氣、卸皮，才會當避免去食著農藥污染著鬼子肉，來確保食用的安全。記者綜合報導。國民黨的總統參選人侯友宜去訪問美國，有去布魯金斯研究院發表演說，有講著核組對話佮降低風險的戰略。侯友宜嘛有去拜會美國在台協會總部，若是講著針對中共派上百架軍機來侵擾台灣的代誌，侯友宜是呼籲中國毋通予台灣人對𪜶攄導彈。國民黨總統參選人侯友宜，美國時間18到智庫布魯金斯研究院來發表演講，提出著三 D 戰略，核組對話降低風險。做伙開會 AIT 前主席普瑞澤、華府智庫學者葛萊儀對會議內容攏無加講，只強調已經理解侯友宜對兩岸關係抑閣美台關係的看法。 I think that Mayor Ho heard very clearly what the interests and concerns of people on the American side were. I think he really conveyed a full understanding of the challenges that Taiwan poses and the work that has to be done not only by Taiwan but also the United States and Taiwan together. 會議中閣有講著九二共識，普瑞澤只表示無法度來講著細節。侯友宜嘛拜會美國在台協會總部。AIT 主席羅森伯格親身來接侯友宜，兩个人會談，而且互相送禮物。侯友宜送關公的帽仔，羅森伯格送蜂蜜，抑閣有水果醬。另外，侯友宜嘛去國會山莊，佮共和黨的眾議員塞森斯、賈西亞，抑閣有塞爾夫，針對著台美關係、國防、兩岸問題來做討論。我不會有意識形態，國家只有一個，從以前到現在。我的過程就是用生命守護中華民國，守護台灣。真濟擺表態欲強化國防軍備來嚇阻中國動武，啊，毋過中國軍機一工繞台103架次創下新高，侯友宜直接向北京發話。中國大陸對這種軍機擾台的事件要停止，因為這只會徒增台灣人民的反感。對兩岸的和平沒有助益。侯友宜佇美國時間明仔載19，嘛是欲來繼續拜會著智庫，抑閣美國的國會議員，欲來加強伊對美中台三方關係的論述。以上是記者歐良、朱龍雄佇美國華府的採訪報導。繼續來關心總統選戰，鴻海創辦人郭台銘欲獨立參選，原底按算今仔日欲展開聯署，毋過因為欲做資安佮維安的演練，又閣延後一工，20才欲正式開始。若民眾黨的柯文哲又閣緊佇咧台北流行音樂中心欲發表伊的 AI 歌曲，仝款予台北市府共退回。民眾排隊等欲聯署，算是落空逝。工作人員準備涼的，予濟歲人小歇一下。鴻海創辦人郭台銘競爭2024總統大選欲拼連署，希望達到29萬人的條件。佇台北東區的聯署總站，原本19就欲正式運作。毋過郭台銘辦公室臨時宣布，考慮資安佮維安的因素，延後一工，20才開放。予透早就趕來的民眾，大家是怎按呢共去？最起碼開放一個小區，讓大家能夠坐着休息一下。哦，畢竟那個老阿伯啊，他們幾位這個來支持的人員，讓他們這樣苦等也是比較不好的。我們今天一整天要在做資安跟維安的演練，以確保最高規格的嚴謹保護民眾的個資，不能有金錢對價，不能有不正利益，不能夠有偽造個資的情形。欲落實資安防護，予較周至。郭台銘辦公室表示，郭台銘欲拍一場有所準備的戰爭。全台灣聯署20起鼓，頭一批聯署站以六都為主，擴大到全台灣22個縣市，可能會加入機動聯署車。另外，民眾黨總統參選人柯文哲對台北流行音樂中心是誠有興趣。進前想欲辦演唱會去予拒絕，這馬欲辦 AI 歌曲發表會， 19上旬台北流行音樂中心的卡夫卡餐廳，閣一擺去予台北市府文化局拒絕。第一時間反應是又來了，對，因為他們有說他們可能誤會了，他們以為說餐廳不算，所有跟北流有關的場館，包括餐飲那場所，都不應該跟政治活動掛上關係或違反法令。餐廳老闆是告訴我們說，是這個商業的租賃行為，可能還是不被允許，因為牽涉到政治。那我們一知道之後呢，我也立刻打電話給這個蔡局長，他們看了合約的內容，的確是如此的。那當然，我們就從善如流，任何的規定我們都必須要遵守。蔡時平強調講，柯文哲想欲佇咧台北流行音樂中心發表競選歌曲，違反契約。強調台北流行音樂中心袂當有任何政黨佮競選的活動。針對這點，陳智菡回應講，尊重文化局審核的結果，會另外揣場地來辦理。記者綜合報道。2023美國商機日的活動今仔日起鼓，貿易協會董事長黃志峰表示，咱台灣佔半導體優勢，是全球袂當欠缺的角色。針對最近台積電的美國廠設立無順利，黃志峰認為這是去海外投資誠正常的過程。台美合作關係指標性活動，2023美國商機日再去進行。這擺美國有18間上市公司來洽談採買，包括美國商務部副部長羅卡西奧、亞利桑那州的州長霍布斯、新墨西哥州的州長格里尚等代表攏來訪。貿協的董事長黃志峰表示，佇全球供應鏈重組 AI 大數據的潮流下，台灣佇咧半導體有的優勢是袂用欠的角色。透過美國商機日，會當進一步深化台美夥伴關係，做伙強化經濟合作的目標。那我們安排了這18家的美商呢，跟國內208家的企業來進行採購洽談。我們預期呢，今年所進行的這個商機洽談跟採購呢，會超越往年的水準。黃志峰表示，佇2022年，美國是咱國第二大貿易夥伴，咱國是美國的第九大貿易夥伴，雙方貿易關係誠緊密。今年1月到7月，咱國對美國出口993.4億美金。相信佇全世界通膨愈來愈緩解，終端市場的需求恢復正常了後，透過積極布局供應鏈，將會是雙方拓展商機的重要機會。只是佇最近台積電到美國亞利桑那州設廠，拄著台美文化差異的挑戰。對此，黃志峰認為，佇咧海外投資的時陣，經歷在地化過程中，拄著磨合的問題，攏是誠正常的。劉德音董事長在前幾天的說明會上也公開講嘛，哦，他說這個他們有信心可以克服這些問題，所以我想大家應該對美台這雙邊的產業合作要有更多的信心。 And we're continuing to make sure that we have the skilled workforce that's needed, both on the advanced manufacturing side, but also the construction side, so that we can continue these investments. 黃志峰強調，以後台美之間雙方的投資會誠闊，除了半導體製造業、服務業以外，抑閣包括資通5G 佮電動車。進入中華電信已經開始佇美國積極布局，甚至已經設子公司，希望會當支援在地企業。所以以後去美國投資的企業，絕對毋但是半導體，效益會擴展到其他的多元產業。記者綜合報導。昨暗佇咧新北基隆佮宜蘭地區的民眾，攏有收著兩擺地動的國家警報。毋過大部分的人攏無感覺著地動，實在誠奇怪。氣象署就表示，這是因為這擺的地動發生佇咧東北邊的外海，超過監測的範圍，才會按呢。𪜶會閣佮附近的國家來合作，改善地動測報。18暗9點21分，佇新北市基隆地區佮宜蘭地區部分的民眾手機會一直響，連續跳出兩遍國家級的警報，通知講，佇東北角地區發生強烈的有感地動，叫大家趕緊揣所在避。沒有感覺，但是發了兩次。被嚇到？是還好，就想說，哎，為什麼手機震了？可是沒有感受到地震。很納悶，怎麼明明就沒有事，怎麼還會發出那個警報？會有點擔心、恐慌啊。佇事後氣象署所發布的地動報告內面，講這是一件震央佇咧台灣東北外海規模6.8地動，毋過國家警報告警的區域新北、基隆根本就無震度，全台灣有感的九個縣市上大震度也攏只敢若一級爾。中央氣象署地動測報中心解釋講，這件地動是遠震，已經佇咧咱國的監測網以外，造成準確度下降。第一遍預警的地點，倚近基隆外海，規模5.1，昨來震央一直向外修正，但是一直到第四波規模6.3，攏達到告警的標準，所以佇咧第一時間發出國家的警報，自動的去抓取資料，然後就直接判斷要不要發布國家級警報，那這樣才能夠搶到我們地震預警的時效。那為了要做這個時效，我們勢必要犧牲一些精確度的這邊的問題。不能就是一味的，就是說真的壓縮到時間很短的時候，事實上你的誤差好就一定是增大，那誤報率就會增大。那這個誤報率增大的話，就是也不能太長了。地質專家分析，因為設備的關係，東北佮外海確實是較困難的測報區域，但是準確度袂用差傷濟，若無就失去國家警報的意義。氣象署是回應講，將會努力佮附近的國家取得合作，透過跨國的地動測報設備，收集國家完整的震譜，來真正地動的測報。記者綜合報導。高雄的警方臨檢查著一位翁仔某，查著一對翁仔某，才發現著53歲印尼籍的太太對30外冬前提觀光簽證來台灣結婚了後，煞攏無去辦歸化，無合法的居留權。目前這位太太是已經予移民署的人共帶走啊，𪜶厝內人嘛趕緊咧共伊補辦居留證，希望莫予遣返。警車駛到派出所落車的外籍婦人行入去內底。今年53歲李姓女子，就愛佮結婚30冬的翁婿，啊，閣已經有新的查某囝分開，啊，有可能面臨著遣返，因為伊30幾冬前提觀光簽證來到台灣，逾期停留期間，熟似蹛佇咧六龜的翁婿，兩个人結婚生囡仔，煞攏無簽證，也無歸化。該女子為印尼籍，在台已逾33年居留。全案依入出國及移民法移請移民署高雄專勤隊偵辦。啊，這擺查著講無居留權，啊，戶口才有，才會入戶口。啊，我的身份證才有太太的名，啊，是按怎會無身份證？這我就無了解啊，是毋是按呢講？啊，你這擺較掠去，我欲送出去。啊，我幾來遮蹛30幾年啊。太太非法居留，翁婿毋敢相信，因為身份證懸頂明明就有太太的名，兩个人嘛到戶政事務所辦理結婚登記成功。查證當地戶政事務所發現是太太檢做歸化的程序，嘛疏忽，愛到移民署來申請著居留簽證，予家己有合法居留的權益。大概結婚滿3年之後，那個就來戶政申請那個要申請歸化的國籍的程序，這樣啊。但是這當中申請之前哈，他如果他居留證有過期哈，要定期跟移民署去換有效期限的。提出相片，翁婿講兩个人結婚30幾冬，毋知影太太這幾年攏是幽靈人口，厝的人嘛欲趕緊來補辦著歸化國籍的程序，就驚太太著愛予遣返。記者王劉婷、陳顯坤報導。高雄有一个查埔人食酒騎歐多擺，看著警察閣心虛，趕緊共車停佇咧路邊，引起警方的注意，掠著伊酒測超標。另外，佇咧台北嘛有一个查埔人，車駛甲破輪，直接停佇咧路中央。警方到場發現著伊醉駕毋知人，抽血驗酒精的濃度有夠2.71趴，而且伊嘛有真濟擺食酒駛車記錄。有啉酒嗎？無啦，我上擺啉酒。警車對後壁經過，騎多擺人隨停佇路邊，顛倒予警方來關心發生啥物代誌。喝完很久了，很久是多久？下午喝的。一直用水落喙，酒測器也是一直響。52歲姓的查埔人，17暗11點外，佇咧高雄市鳳山的鳳上路被掠著啉酒了騎歐多擺。我等下帶你去床邊抽血哦。好，共款啉酒開車，猶閣有智慧，講話袂輸敢若喙內含一粒滷卵，講甲袂清袂楚，聽無咧講啥。消人員做伙共伊送病院，經過抽血檢驗了後，酒精濃度換算做呼吸器的數值是到2.71。啊，惟該名已呈現迷醉狀態，完全無法應答。啊，涉犯刑法第185條之3公共危險罪。車開甲搖搖晃晃，一直偏向對向的車道，車開甲攏變臉啦，駕駛也毋知。40幾歲姓陳的查埔人，佇咧台北市客家文化園區附近，佮朋友做伙食飯啉酒。佇初十透早1點外，開車開到汀州路二段時陣，規个人茫澍澍，車就停佇咧路中。警察調查發現，有幾多遍酒駕的記錄。他們的病識感很差，他們不會覺得自己使用酒精已經有了問題。另外一個就是他們道德感也不夠強，他守法的觀念也非常的差。酒駕防治協會表示，敢若是酒駕的累犯就佔整體酒駕族群的四成，大部分攏是有啉酒啉甲著的問題。除了會加強改𪜶的酒毒以外，道德感佮守法的觀念也閣會加強。記者綜合報導。前瞻預算補助的工程小連續出包，佇新竹市的關埔國小的停車場佮桃園楊梅區公所的新大樓，攏有地基鋪較懸起來，地面無平問題。湯市府就表示，這是地下水位比預估的閣較懸，施工煞無隨處理造成的。目前𪜶已經加編3000外萬的預算，欲來改善。佇咧做最後的整理，楊梅區公所新區大樓主體結構，舊年9月完工，今年1月景觀佮地貌才完工，閣提著使用執照。頂個月28.9號公所按算10月初2啟用，廣場的態度看起來有袂少懸懸低低。還算好啦，我推小孩子出來哈散步了哈，都是還算平整。地板呢沒有很平啦，不會很多啦，有一點點的，有時候腳走路啊，老人家有時候走路。是會踢腳。超過60年，陽明區公所因為樓舊耐震係數無夠，2019年5月原地重起，7億8416億工程經費，前瞻預算補助2億1373萬，其他經費市政府負擔。毋過，去年8月，盧比風颱，建築物鋪起來閣出去上懸，升懸45公分。當初在做這個地下所謂探勘的時候，便宜行事，因為原來有舊的區公所在，沒有做詳實的探測。市府表示，建物鋪起主顯示，鑽探報告無實在低估地下水位，施工階段發現地下水位比原本估算的懸真濟，煞無及時補救，為解決問題，市府除了追加3680萬預算補救，閣犧牲15個停車位灌漿增加載重，毋過猶原每年愛編的預算繼續監測。記者綜合報導。交通部公路局為著欲避免蘇花改大貨車排隊等過磅引起事故，𪜶利用 AI 技術快速測量大貨車的重量佮長度敢有合格，而且閣會當自動比對欠稅金的車輛。預估一個月會當省4000外公升的柴油，減少100外噸的二氧化碳排放。大貨車進入過磅站免停落來，拿到免磅通行證後，就用直接通過去蘇花改，比過去省袂少過磅時間。這台車是因為它沒有經過上游的地段。交通部公路局改進蘇花改過磅效率，用 AI 技術開發全國第一套快速過磅系統，用真緊精準量測大貨車重量長度是毋是違規，抑閣自動比對欠稅車，真緊通知警方拿查舉發，閣扣號牌。車子才剛進入磅台的時候，我們就會抓到他的車牌，馬上做車牌辨識。所以他在這邊的時候，我們這邊就會顯示。所以他還沒完全進入磅台，就會已經顯示他是免磅通行。過去大貨車過磅，攏愛停落來才行，若車一濟，較會出現排甲主線、地勢塞車，甚至發生對撞事故。量測大貨車長度愛用甜筒，若過磅無準確，恐驚增加大貨車駛佇蘇花改斷磅口的風險。新的過磅系統應有效解決這個問題。哦，譬如說是35公噸哈，它 key 到43公噸，那它是不是這台車就沒有超載？OK，那這個部分可以去彌補我們人工輸入的這個樣子的一個誤差性，所以它完全是由自動化，由 AI 去辨識我們車側這樣子一個數字。公路局初估系統上路了後，因為效率增加，每個月會省42,971公升的柴油，差不多112噸的二氧化碳，相當1/3的大安森林公園每個月會吸收的二氧化碳量。這系統也予公路局得到智慧財產局真濟項專利，除了方便大貨車管理，閣會保障蘇花改賽車安全。記者綜合報導。為著欲拚2050淨零碳排目標，中央推動能源轉型。經濟部按算月底欲公布離岸風電第三階段第二期的選商規則草案，著環團呼籲政府嘛要求廠商對環境佮社會約束，才會當保護環境、保障漁民。離岸風力發電的工程，施工的聲音誠大聲，為著驚向節能碳排，政府大力推動離岸風力發電，提升再生能源的比例。但是離岸風力發電工程會影響海中生物的生存環境，也會影響漁民獵魚的工課。環保團體建議，佇咧選工程廠商的時，也愛共環境佮社會承諾列入評選。漁民一直處於聽說要蓋風場的階段，當他們看到施工船來的時候，才驚訝地發現，哦，原來這裡要蓋風場。我們也應該去鼓勵我們的廠商去做一點，也許海洋復育啊，在地的地方創生啊，綠能教育啊，公民的參與啊，社會的溝通，其實都應該把它納進來。經濟部估計欲佇9月底公布離岸風電第三階段第二期選項規則草案。環保團體19召開記者會提出意見，學者也以蘇格蘭的經驗舉例，愛有機制回饋當地社會，而且也愛提供平台予大眾評論。有一些community grant，就它開始有一些基金，有一些可以回到地方的這樣子的一個機制，居民參與或者是地方的 NGO 參與的這樣子的一個框架，各地的 NGO 或者是個人，其實都可以上這樣子的平台，針對他們的這些風場提出他們的看法跟意見。漁業共存，減輕影響。環保團體表示，能源轉型過程當中，愛落實公正轉型，也就是每個人佇轉型的過程當中，攏愛受著照顧。若是施工廠商通落實社會責任，參漁民這寡利害關係人有交流，也通避免未來可能會發生的衝突事件。記者郭謝桂林台北報導。減碳是國際趨勢，毋過敢欲用核能，一直攏是真大爭議。就有民間團體氣候先鋒者聯盟呼籲總統參選人，著愛表明核能政策的立場。𪜶嘛認為應該愛用核能來成做國內減碳的能源。離2024總統大選猶有4個月，欲減碳敢應該用核能，這是各界一直咧討論的議題。支持核能的氣候先鋒者聯盟開記者會，呼籲這屆的總統參選人愛簽承諾書，證明國際趨勢共核能列做國內低碳能源的一個選項，嘛著邀請專家針對核四廠來做一個完整的檢查。也若台灣公民也有權利了解，咱這馬三座核電廠敢適合繼續放，敢閣有需要來換新的設備。核四哦，還有目前我們台灣已經運轉的這三座核能電廠，那這些電廠它到底能不能使用，或者是說它到底該不該延役，該不該有效益？那我想繳稅的這些人民，我們是有權利知道真相的。氣候先鋒者聯盟指出，核能發電一年通生產600億度電，按呢一年就會當為台電趁1800億，減碳量等於是6萬6千个大安森林公園。發起人楊教發批評蔡政府所提的開發綠電，袂予國家趁錢，攏予財團和民間電廠趁去，而且火力發電的佔比以舊年的42%外來講，猶閣傷懸，根本就無達成降低碳排的目標。毋過欲用核電，就愛面對核廢料的問題，伊認為照未來科技發展來看，是有機會閣通提來運用的。高階核廢料其實不能說是核廢料，應該說是乏燃料，它在未來是可以拿來繼續使用的，就是它有許多能量是沒有被放出來，就是現在有已經有技術了，有沒有技術就可以拿來用，只是成本比較高。𪜶呼籲總統參選人應該愛了解國際上的能源趨勢，像瑞典、芬蘭、南韓攏已經共核電列做低碳能源的發展，要求未來的總統參選人應該愛針對核能政策對外講出立場。記者盧尚如、鄭俊友台北報導。國際消息來看，美國國務卿布林肯和中國國家副主席韓正佇咧聯合國大會場邊會談，內容關注美中的關係，引起各界關注。美國白宮的國安會就表示，各項議題溝通攏算誠順利，毋過佇軍事議題方面猶閣愛拍拚。咱外交部嘛表示，會密切關注美中的互動，嘛會加強台美的伙伴關係。 Vice President. Good to see you. 美國國務卿布林肯佮中國國家副主席韓正佇紐約聯合國大會進行場邊會面。這是拜六禮拜蘇利文佮王毅佇馬耳他會談了後，美中高層一禮拜內閣一擺會面，兩个人攏講著美中關係對全球的重要性。我記得當時我向國務卿先生介紹了中國的經濟社會發展。 Face-to-face diplomacy is the best way to deal with areas where we disagree, and also the best way to explore areas of potential cooperation between us. The world expects us to responsibly manage our relationship. The United States is committed to doing just that. 美中最近積極恢復溝通的管道，予看做是為年底拜習會鋪路。毋過布林肯佮韓正談話當中，攏無明確講著。美國白宮國安會表示，美中各項議題溝通攏真順，這馬干焦賰軍事管道猶咧拍拚。 Miscalculation could lead to decisions that neither one of us want to see happen. Nobody's looking for conflict here, so we want to see those military to military lines opened up. 是我們也一直很密切的關注包括美中高層互動的情況。那在台美之間呢，我們也一直有很好的互信。外交部表示，會持續關注美中高層會面的議題，嘛會持續強化台美之間的通話關係。對中國外交部講，台灣是中國領土的一部分，無存在海峽中線。外交部提出反駁。強調中華民國台灣是主權獨立的國家，佮中華人民共和國互不隸屬。記者綜合報道。予印度認定是分離主義恐怖分子來通緝的錫克教主錫克教領袖尼贾爾，今年6月佇咧加拿大予殺害。加拿大總理杜魯道這馬就出來指控是印度的特務佇𪜶境內刣死公民，閣強調這款行為等於是侵犯著加拿大主權。加拿大嘛已經共一个印度的高級情報官趕出境。針對今年6月有一位加拿大公民佇咧家己的領土上被殺害，加拿大總理杜魯道十八佇咧國會表示，加拿大國安機構一直攏佇咧積極追查。根據掌握的消息顯示，印度特務可能涉案。 Any involvement of a foreign government in the killing of a Canadian citizen on Canadian soil is an unacceptable violation of our sovereignty. It is contrary to the fundamental rules by which free, open, and democratic societies conduct themselves. 今年6月中，45歲錫克教領袖尼賈爾佇加拿大卑詩省一間錫克教的寺廟停車場，予人槍擊死亡。因為尼賈爾在生的時陣主張，錫克族應該自印度的旁遮普邦獨立出來，成做哈里斯坦國，予印度政府通緝。加拿大錫克教的人口超過77萬，差不多佔總人口的2%。印度的人口有140萬到180萬。 I think the wave of support that we saw post his death is just a small indication of how big of a stature Hardeep Singh had in the entire Sikh community internationally. This thing, it shook the community across the entire world, including in Punjab. Before us growing up, we always heard stories that as in like this would happen to you if you were in Punjab, that if you spoke out against the government, that you could be tortured and killed. 加拿大外交部證實，已經驅逐印度駐加拿大情報部門的負責人。杜魯道佇咧這個月底 G20 峰會，佮印度總理莫迪見面的時陣，有講著這件代誌。毋過，印度政府也對加拿大縱容印度的分離主義人士佇加拿大活動誠不滿，予兩个國家的關係愈來愈倒退。公視新聞陳慧琳編譯。英國的喜劇演員羅素布蘭德，予人指控佇七冬來抽打四位女性。雖然伊本人是否認這件代誌，毋過倫敦的警方有收著一份舊舊檔案的報告，這馬已經開始調查這樁案件。這馬予布蘭德準備欲開的演唱會，著愛延期。倫敦大都會警察局是佇媒體調查公布喜劇演員羅素布蘭德涉案性侵的報告。布蘭德否認犯行了後，收著一份2003年舊檔案，被媒體爆出來，猶閣較早3年。警方無透露這份舊檔案涉案人的名字，表示咧佮這個負責人聯絡，閣提供協助。舊檔案出現時間點佮布蘭德的藝人身份，這時陣爆出來誠敏感。 I don't believe anything until it's, you need to see the evidence. Innocent until I doubt proven guilty, it somehow. In my heart, I don't believe it. I'm not going to stand by a man no matter how much you might like some of the things you see. 羅素布蘭德十六佇倫敦有一場演出，伊涉嫌性侵的消息也爆出來。三間英國媒體調查報告指控，伊佇2006到2013年7年之間，強暴性侵佮精神虐待四个女性。 The relationships I had were absolutely always consensual. I was always transparent about that then, almost too transparent. And to see that transparency metastasized into something criminal that I absolutely deny. 這間藝人經紀公司佮一間出版商已經放棄共伊合作。布蘭德今年48歲，佮美國歌壇流行天后凱蒂佩瑞有一段將近2年婚姻。相關指控予英國娛樂界面臨質疑。布蘭德的不良行為是毋是因為伊傷過有名才煞煞去？公布調查的媒體之一《泰晤士報》十八表示，有閣較濟女性共𪜶聯絡，提出仝款的指控，會嚴格查核事實。英國首相蘇納克發言人表示，這个指控非常嚴重，予人煩惱。下議院女性佮民權特別委員會主席諾克斯要求英國佮美國警察調查這個予人無法度相信的指控。公視新聞黃文玲編譯。羅西亞佮烏克蘭的戰爭拍超過冬半，猶未收煞，予真濟基礎建設攏受著破壞。烏克蘭當地嘛是若相戰，若咧重建，想欲予人民會當恢復正常的生活。這重建的跤步是愛直直向前，袂當打擋。公視台語台採訪團隊特別帶大家來行到戰爭的前線，了解𪜶的重建之路。戰爭超過冬半，佇个烏克蘭的東部、南部猶原戰事衝突不斷。毋過，遮濟所在攏已經會當正常生活，開始重建的工課。行入基輔、佮利沃夫這个大城市的市中心，民眾佇咧街仔路散步，店頭嘛正常咧營運，藝術表演活動嘛照常演出，氣氛並無當初去予轟炸的時陣遐爾緊張。雖然佇咧烏東佮烏南的前線，目前猶拍拚佇咧反攻當中。毋過，烏克蘭政府佮民間單位嘛早就已經開始進行重建工課，親像戰爭的初期，拄著大屠殺的布查市，市區的建設嘛小連續開始重新整理佮修復。 Після того, як моє місто було звільнено нашими збройними силами, як після великого пограбування, якщо хочете, навіть після ґвалтування хочеться все змити, прибрати, щоб нічого не нагадувало, точно так само і містяни мого міста. 佇烏克蘭南部前線附近的城鎮，因為地理位置佮距離等等的因素，表示會常常拄著轟炸情形，重建的速度就無法度真緊。然後捌予羅西亞軍方佔領6個月赫爾松，這離基輔真遠，毋過煞是離危險真近。就算為舊年9月10月，小連續予烏克蘭軍隊收復，毋過赫爾松的居民到今猶無法度行出創傷。 Ну, я не згодна з цим, тому що в нашому селі дуже багато людей хочуть повернутися додому, але не можуть, бо нема куди. І ми своїми силами намагаємося відновити це все, але коштів на це в нас немає. 佇世界各國的協助之下，烏克蘭當重新徛起來，為外國送入來資金佮資源，啟動社會協助的項目，確保關鍵基礎設施會當正常運作。戰爭雖然奪走人民的性命，毋過烏克蘭人化悲傷為力量，勇敢捍衛民主的自由佮價值。 You know what we learned over some time? The freedom is not free, but once you fight for it, you can win it. So then your kids would not have to fight for it. And this is why it is so important for us that the next generation would not be fighting this war. It is important for us to win it once and for all. 一台一台的戰車，展示佇个基輔的獨立廣場，就親像人民咧共羅西亞講：阮永遠袂放棄，阮會得著勝利。記者吳定宇、林建如，烏克蘭採訪報導。鏡頭轉來看國內，佇台南市誠出名的大東夜市，這擺欲分做兩區來經營。大東夜市和新的大東東夜市，攏相爭欲大成恢復營業。毋過因為𪜶攏猶未提著營業許可，所以攏予市府市長處共𪜶阻擋排檔開罰單，排檔開罰單。若是閣佇遐咧排檔，無排除欲共𪜶斷水電處理。哦，目前是違規營業的狀態，請各位攤商朋友，就是不要營業。 18下晡4點外，大東東夜市開幕的第一工，市長處的人員擋佇咧出入口阻止檔仔排檔。台南市的大東夜市拆做兩區，由無仝業者經營。頂禮拜大東夜市開幕，兩個夜市仔攏搶欲排檔。對市府來講，這兩個夜市仔攏是新開的，佇猶未提著營業許可進前，攏是違法營業。據我們台南市攤販管理自治條例的規定，好，其實它是屬於一個新夜市。它是不能營業的。後續如果攤商這邊哈，還有這個夜市，後續如果有這個營業的事實的話，那我們會依據我們攤販管理自治條例來做開罰的動作。當場就開出罰單，市長處強調，若無改善、無排除會切斷水電。毋過對檔仔來講，為著生活無法度，業者強調會尊重市府的作為，建議市府加強輔導，予檔仔會當生存，會緊予營業執照許可通過。若有欠缺的所在，是願意全力配合。這可能就是管理委員會那邊他們會自己去處理啦，我們這邊也也無能為力啊。無不合法，你就莫予伊標啊，是毋是按呢？啊，你較會予標，你才閣講不合法。我們一直都在努力，啊，也有盡快馬上就送件這樣子。市長處強調，已經收到兩邊業者的申請文件，毋過猶未進入委員會排審，若猶未提著營業許可執照，堅持做生理是違規的行為，掠著就會當罰1萬到5萬的罰金。記者溫正賢台南報道。來關心社島開發的爭議，自救會訴求透過解除禁建，推動小規模的都更方案，希望會當保留聚落的文化，閣會當推動開發。毋過立委就調資料發現，講佇遮个買賣土地當中，在地地主干焦買著無夠三成的土地，其他超過七成攏予外地人買去啊！批評建商財團炒土地，無顧著居民的生存權益，閣有社島的開發用意。反財團，反財團，炒地皮，炒地皮。社子島自救會揚手幫喊口號表達訴求，𪜶講2010年了，佇咧火龍兵郭文鐵兩任市長連續提出開發案的計劃，社子島的土地交易數量、面積大幅度提升，炒地皮的情形誠嚴重。它雖然只是300多公頃，可是你放任這些財團在炒作土地，這個開發如果刻意這樣執行的話，我們也變成流浪漢了。買賣取得的當中有112公頃的土地，當中有七成是被這些炒家給買走。一坪的農地已經炒作到30萬，大家沒有聽錯，全台灣最貴的農地就在社子島。立委指出，佇這寡買賣佮拍賣所取得的土地內面，在地地主只干焦買著29.96%的土地，毋是社島的地主是買走超過七成。建商佮財團的開發利益已經超過居民的生存權益，違反社島當初的開發原意。希望社子島應該愛撤回重新檢視，毋通予社子島變做另外一个苗栗的大埔案。市政府跟社子島居民溝通的大門永遠是敞開的。那我也有把握，在我們整個區段徵收的過程中，那不管是針對這個聚落的保存、合法建物的保留這個部分，我相信我們都可以找到一個更好的方案。前台北市政府發言人陳智菡回應講，當地有兩派無仝的聲音，一派是希望趕緊開發，另外一派是希望暫緩開發。彼當陣的台北市政府地政局抑閣土地開發小組已經認真去了解居民的需求，若是共開發等同是維護建商的權益來做伙講，這也是政治操作。記者綜合報導。佇社區內底自助洗衫店是誠方便，愈開愈濟間。毋過，這對蹛佇附近的民眾來講，這洗衫烘衫的機器暗時的噪音實在誠困擾。為著欲減少暗時噪音的問題，高雄環保局最近欲針對暗時噪音予人發上濟驚的汽機車營建工地閣有洗衫店，欲修法擴大噪音的管制。環保局人員佇自助洗衫店內底稽查洗衫烘衫的機器噪音敢有超標，因為對部分民眾來講，這寡聲音暗時會攪吵著歇睏。高市環保局最近準備修正擴大噪音管制，未來徛家區的洗衫店暗時10點到透早8點，袂使洗拖佮烘衫褲，但大商混合抑是工業區無限制。對我們出外的來講，有時候我們10點之後才有空，因為你早上可能辦事情。有些住戶他有需要啊，啊跟我。而且有些上班族他也沒有時間了。衫褲囥入去烘衫機內底，自助洗衫店非常的方便。民眾認為，若使用時間受限制，對上班的人無啥友善，建議照個別店家噪音敢有超標來管制。但若洗衫根據統計，高雄噪音開發以汽機車623件上濟，第二就是營建工程103件，第三是洗衫店7件。機動車輛不得使用未經中央主管機關認可的排氣管行駛於道路上。減少這個噪音擾民的情況。工地時間管制時間雖然無變，但愛加嚴裝隔音布等噪音防治的措施。違反的人會以噪音管制開罰3000到3萬不等的罰款。相關擴大管制的措施，環保局最近嘛會報請環境部來核定，等核定了後就會公告實施。記者陳環宇、柯正俊高雄報道。花蓮縣政府開8000萬設置智慧公車站牌，為今年4月啟用到今。毋過最近定定出現螢幕歹去、時刻表毋對，抑是公車慢分等等的問題，顛倒引起在地民眾不滿，呼籲政府著愛趕緊來改善。花蓮市帝君廟頭前的公車站，白色的智慧站牌，螢幕規烏的。欲坐車的民眾嘛無紙本通看公車的時間表。這个老歲仔敢若會當一直徛佇遮等公車。這支智慧站牌一點仔都無智慧。哎，有的人會等一個小時呢，最好是貼那個時刻表，有沒有？貼起來就我們比較老人家比較看得懂。所以基本上這個對你們都沒有用。佇車頭附近，智慧公車站牌螢幕雖然正常，毋過車幫的資訊無更新，掃 QR code 嘛無內容，部分車幫慢分真嚴重。時代力量講，3個月前就已經向縣府陳情各項的缺失，毋過煞攏無改善。這個是8000萬的智慧站牌哈，才剛啟用，哈，剛驗收通過哈，就發生這樣的情況。誤點，那我們有一個誤差值，但是誤差值到1個小時以上，這真的是非常的誇張。縣府建設處表示，今年6月接到陳情了後，隨叫廠商愛修理更新，400外台智慧站牌攏已經修理好，系統若是有故障，民眾嘛會當協助向縣府1999來通報。有定期他在做這些設備的巡查，但是我們不能保證說今天，譬如說我今天巡查南區，結果是北區的壞掉，所以我們確實是需要有一些，就是民眾熱心的、直接的跟我們反饋，我們才有辦法用最快的效率來進行處理。另外，智慧公車站牌因為天氣燒熱，而且整體的設施溫度有到50-60度，加上風颱等等環境因素，敢是會造成系統故障。縣府講會閣請廠商清點了後做改善。記者綜合報道。台灣的香蕉這幾冬攏拄著出產過量的問題，各界攏咧想辦法拓展銷路。其實，猶未黃的青香蕉嘛是誠營養。今仔日高雄參女大學佇佮農民合作，將青香蕉提來做料理，向望會當改變民眾對香蕉敢若是水果的印象。桃子將切好香蕉塊變一過了後，頂面是囥膠肉包起來，就成做一道異國的青香蕉水餃料理。猶閣有桌頂的料理，有雞卵糕、頂盤湯等等菜式，攏是用青香蕉來入菜。因為青香蕉有抗性澱粉，食起來口感親像馬鈴薯，嘛誠有營養。因此，高雄參女大學總鋪師是將青香蕉做成各種無仝異國料理，向大家來介紹青香蕉的好處佮營養。啊，這幾年仔來，先常常攏會拄著香蕉盛產，啊，盛產的時陣就攏去化，我一年辛苦就閣無啊。今年阮開始做綠蕉堅果的開發，啊，到今年9月，阮做香蕉貢丸、香蕉煙腸。其實你想，綠蕉若用做，咱若用做綠蕉料理的時陣，是毋是？咱的用法就做一種的，袂敢若是水果爾。台灣一年四季攏有香蕉，毋過香蕉成熟了後就僫囥。屏東一位青農轉來故鄉投入香蕉種植，嘛開發青香蕉料理，欲予香蕉會當有無仝的出路。綠蕉它，我們講它就是抗性澱粉，其實對現在來講說是一個健康食物。那其實透過這個烹調法，增加它的風味，讓大家可以更接受這個食譜去行銷，那也可以解決蕉農或者說在地這個可以讓它欣欣向榮延續。台灣香蕉上大產地佇屏東，全年攏會當生產。毋過大家攏共香蕉當做是水果，煞毋知影青香蕉營養佮料理的方式。未來學校嘛會將食譜公開，嘛協助農民拍開青香蕉的銷路。記者鍾一輝、柯昭勇高雄報道。台北市教育局為著特教學生舉辦藝術展覽，展示115件作品，閣有選出優選，猶閣有特別獎，特別邀請著特教學校，閣帶來音樂佮舞蹈的表演，希望會當鼓勵特教的學生展現才華，嘛予愈濟民眾看著𪜶無限的創意。平時沒辦法看清楚星星和月亮的我，花了一個學期，老師教我用畫筆畫出舉頭看天星的景象。安平今年18歲，雖然目睭弱視，無法度看清楚月娘佮天星，毋過猶是會當用真顯目的色彩，呈現出伊想象當中的場景，摕著特教生藝術聯展的優選獎。四肢昆蟲，還有很多的葉子。一二三四五六七八九九枝，還有花一二三四四枝，可以用藍色的水彩，還有這個奇異筆，還有這個彩色的畫。詳細小解畫作當中有偌濟窗台、花、葉仔佮天星。文山特教學校的學生德西，仝款摕著今年度的優選獎。伊用真野的色彩畫出伊佮意的窗台，展現出伊對各種事物幼路的觀察。特別會觀察細節的，或者是他對於色彩是非常敏銳的，那或者是他是能夠看到物體觀察後，能夠非常大膽，而且是具有特色的，把它再現在畫紙上的。好，我們就會盡量給他空間以及充足的時間。台北市教育局為特教學生舉辦藝術聯展，展出四間特教學校佮一般學校，攏總115件作品，嘛評選出17件優選、4件特別獎，希望予閣較濟民眾會當看著特教學生𪜶獨有的創意，鼓勵𪜶展現才華，揣著自信。記者綜合報導。吳三連獎創立到今已經45冬，計共頒發予60个作家文學獎。吳三連基金會佇2021年申請著補助，訪問11位75歲以上捌得獎的作家，這馬出版吳三連獎文學家的故事，欲共這寡作家的人生佮文學作品攏總記錄落來。吳三連獎自1978年創立，一屆一屆得獎者等於是鄉土文學論戰以後的台灣文學史，愈來愈濟資深的作家逝世。吳三連獎基金會按2021年開始去訪問超過75歲以上的得獎作家，第一階段先共11位作家的作品含故事出版總冊。把這些得獎人的故事編繪成冊，因為有各位的作品跟創作，把台灣的藝術界推升到更高的層次。那也豐富了台灣的歷史跟文化。佇這屆出版的吳三連獎文學家的故事當中，有第一屆的得獎者陳玉希，也包括工人文學的先驅作家楊清卓。伊毋但寫小說投入黨外運動，嘛因為感慨台灣人哪來哪袂曉講台語，發起台華雙語教學運動。佇1992年出版《台華雙語辭典》。另外，也有大家攏誠熟的鄉土文學家吳勝，也閣有用攝影和寫作關懷生態的荒野保護協會創辦人徐仁修等等。受著疫情的影響，前後3冬才完成。其中白秋佇今年初過身，也若是林亨泰是身體欠安無訪問著。林亨泰先生哈，也就是我父親，因為他是在2017年的時候，就是獲得這個吳三連獎哦。那這次的這本書呢，就是訪問了過去的這個得獎者哈。那所以當然當中也應該是包括我父親了哈。不過因為去年因為還在疫情的關係，然後他年紀也大了，所以就沒有收錄他的這個部分。基金會向望透過這本冊，會當保留珍貴的台灣文學資料，鼓勵未來的文學創作者。記者盧尚如、謝桂林、張玉瑞台北報導。天氣報你知，做伙來關心下半晡閣有未來3天的氣象。北部地區28度至35度。中部地區29度至33度，南部地區29度至34度，東部地區28度至32度，閣有外島地區27度至31度。繼續來關心未來3天的氣象。感謝您收看今仔日公視台語台下晡新聞，我是鄭亞尊，咱明仔載仝這个時間再會。